الحمد لله رب العالمين. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم في العالمين إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على آل إبراهيم إنك حميد مجيد. އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުން، ރަމަޟާން މަހުގެ ފަހު ދިހައެއްގެ ރޭތަކާ ދުވަސްތަކުގެ ގިނަގުނަ އަޅުކަންތަކުގެ ތެރެއިން އެންމެ މާތް، އެންމެ ބޮޑު އެއް އަޅުކަމެއް އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ދުޢާ ކުރުމާ ދެންނެވުން. ޝައްކެއްނެތް ގޮތުގަ ދުޢާ ކުރުމާ ދެންނެވުމަކީ ބޮޑުވެގެންވާ އަޅުކަމެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޚާލިޞްކޮށް ކުރަންޖެހޭ ކަމެއް. އެހެންވީމަ އެކަލާނގެ އަޅުތަކުންނަށް އަމުރު ކުރައްވާ ވަނީ އެކަލާނގެއަށް ދުޢާކޮށް ދަންނަވަން، އިޚްލާޞްތެރިކަމާއެކު ދަންނަވަން. އަދި ﷲ ތަބާރަކަ ވަތަޢާލާ އެ ދުޢާ އިޖާބަ ކުރައްވާ ރަސްކަލާނގެ. ފަހު ދިހައެއްގަ ދުޢާ އިޖާބަ ކުރެވޭ ވަގުތުތައް ހޯދައިގެން ޚާއްޞަ ސަމާލުކަމެއް ދީގެން ގިނަ ގިނައިން ހެޔޮ ދުޢާ ކުރެވޭތޯ ބަލަންޖެހޭނެ. އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސަށްޓަކާ، އަޅުގަނޑުމެންގެ މައިންބަފައިންނަށް، އަޅުގަނޑުމެންގެ ޢާއިލާއާ އިސްލާމީ އުއްމަތަށްޓަކާ. އެގޮތުން މުހިއްމު ދުޢާތައް ޚާއްޞަކޮށް ހަނދާން ބަހައްޓަންޖެހޭ. ތިބާ ނަރަކައިގެ ޢަޒާބުން ދިންނަވާތޯ، އަދި ދެ ދުނިޔޭގެ ބާއްޖަވެރިކަން ދެއްވާތޯ ކުރެވޭ ދުޢާ. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދަސްކޮށްދެއްވާފަވާ ދުޢާއެއް. ހަމަ އެފަދަ ލައިލަތުލް ޤަދްރި ވިލޭރޭ ލިބޭތޯ އެ އުއްމީދުގަ ކުރުމަށްޓަކާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އުއްމުލް މުއުމިނީން ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ ދަސްކޮށްދެއްވި ދުޢާ ގިނަ ގިނައިން މި ފަހު ދިހައެއްގެ ތެރޭގަ ކުރެވޭތޯ ބަލަންޖެހޭނެ. اللهم إنك عفو تحب العفو فاعف عني. ހަމަ އެފަދަ އިތުރު އެހެންވެސް މުހިއްމު ކަންތައްތަކަށް އެދި ހެޔޮ ދުޢާ ކުރަން ޖެހޭނެ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ދުޢާއާ މެދުގަ ޙަދީޘްފުޅު ކުރައްވާ ވަނީ، الدعاء هو العبادة. ދުޢާ ކުރުމަކީ އެއީ އަޅުކަމަކީ. އެހެންވީމަ ދުޢާ ކުރުން ވަރަށް ގިނަ ކުރެވޭތޯ ބަލަން ޖެހޭނެ. ޚާއްޞަކޮށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުޢާ އިޖާބަ ކުރައްވާނެ ކަމުގެ އުއްމީދު ނުވަތަ އެކަމާ ބެހޭ ގޮތުން ޚަބަރު ދެއްވާފަ ވާ ވަގުތުތަކުގަ. އެއީ އޭގެ އެންމެ މާތް، އެންމެ މަތިވެރި ވަގުތަކީ ރޭގަނޑުގެ ތިންވަނަ ބައި. ރޭގަނޑުގެ ތިންވަނަ ބައި ފެށުނީއްސުރެ ފަޖުރު ލާފުމަށްދާންދެން. އެ ވަގުތަކީ ﷲ ތަބާރަކަ ވަތަޢާލާ ދުނިޔޭގެ އުޑަށް ނުޒޫލުވެވޮޑިގަންނަވާ ވަގުތު. އަދި އެކަލާނގެ އަޅުތަކުންނަށް އެކަލާނގެ ނިދާ އިއްވަވާ ވަގުތު. ކާކުތޯ ތިމަން އިލާހުގެ ޙަޟުރަތަށް ދުޢާ ކުރަނީ އެމީހެއްގެ ދުޢާ އިޖާބަ ކުރެއްވުމަށްޓަކާ ތިމަން އިލާހު؟ ކާކުތޯ ތިމަން އިލާހަށް ފާފަ ފުއްސެވުން އެދި ދަންނަވަނީ އެމީހެއްގެ ފާފަ ފުއްސެވުމަށްޓަކާ؟ ކާކުތޯ ތިމަން ﷲ އަށް އެއްޗަކަށް ކަމަކަށް ޙާޖަތަކަށް އެދި ދަންނަވަނީ އެމީހެއްގެ ޙާޖަތް ތިމަން އިލާހު ފުއްދަވާ ދެވުމަށްޓަކާ؟ އެހެންވީމަ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މުޚާޠަބު ކުރައްވާ މާތް ﷲ ވަޙީ ކުރައްވާފަ ވަނީ، وإذا سألك عبادي عني فإني قريب أجيب دعوة الداع إذا دعان فليستجيبوا لي وليؤمنوا بي لعلهم يرشدون. އޭ ނަބީ ކަލޭގެފާނޭ، ކަލޭގެފާނާ މުއުމިންތަކުން ސުވާލު ކޮށްފިނަމަ ތިމަން ﷲ އާ މެދުގަ، ކަލޭގެފާނު ވިދާޅުވާށޭ، إني قريب، ތިމަން ﷲ އެ އަޅުތަކުންނާ އެކުގައި ވޮޑިގެން ވަނީ، ތިމަން ﷲ ވޮޑިގެން ވަނީ އަޅުތަކުންނާ ގާތުގައި، އެބައިމީހުންގެ ދުޢާތައް، އެބައިމީހުންގެ ދެންނެވުންތައް، އެބައިމީހުންގެ މުނާޖާތައް، އެބައިމީހުންގެ އާދޭސްތައް ތިމަން އިލާހު އައްސަވަމޭ، އަދި އޭގެ އެ ދުޢާތައް އިޖާބަ ކުރައްވަމޭ. އެކަމަކު ޝަރުޠެއްކަމުގަ ވާން ޖެހޭނެ، އެބައިމީހުން ތިމަން ﷲ އަށް އީމާންވެ، ތިމަން ﷲ އަށް ކިޔަމަން ގަންނަން ޖެހޭނެ. އެބައިމީހުންނަކީ ތިމަން އިލާހަށް އީމާންވާ ބައެއްކަމުގަ ވާން ޖެހޭނެ، އަދި ތިމަން އިލާހަށް ކިޔަމަން ގަންނަ ބައެއްކަމުގަ ވާން ޖެހޭނެ. އަޅުގަނޑުމެންގެ ޙާލަތު ވަރަށް ދެރަ، އިސްލާމީ އުއްމަތުގެ ޙާލަތު ވަރަށް ދެރަ. އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސަށާ، އަޅުގަނޑުމެންގެ ޢާއިލާތަކަށާ، އަޅުގަނޑުމެންގެ އުއްމަތަށްޓަކާ ހެޔޮ ދުޢާ ކުރަން ސަމާލުވާން ޖެހޭނެ، ހަނދާން ބަހައްޓަން ޖެހޭނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑަށާ ތި އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުންނަށް އަދި އިސްލާމީ އުއްމަތަށް ބާއްޖަވެރި މުސްތަޤްބަލެއް ދެއްވާށި. އަޅުގަނޑުމެންގެ ދުޢާތައް އިޖާބަ ކުރައްވާށި. وآخر دعوانا أن الحمد لله رب العالمين.